ครับ ทักทายสบายดี สบายดีและสวัสดีพ่อแม่พี่น้อง FC ที่ฮักแพงเบิดสู่ผู้สู่คน บ่ว่าภายในประเทศหรือว่าต่างประเทศ หรือว่าประเทศไทย ก็ยินดีต้อนรับเข้าสู่ช่องลุงใหญ่อีกแล้วพี่น้องเนาะ บ่มีเวียกมีงานคือเก่าพี่น้อง ก็อยู่นำไฮ่นำนานำฮั้วนำสวนนะพี่น้องเอ้ย มื้อนี้ก็ลงมาบ้านลี หรือว่าบ้านพายเนาะ นี่ปาดแล้วแล้วพี่น้องแต่เช้าพุ้นเนาะ แต่ว่ายังบ่ได้ใส่ผ้ากระตาด แค่ลงมาป้านตีนมันเมี่ยน ถือว่าสำเร็จไปอีก 70 เปอร์เซ็นต์พี่น้อง ปีเฮาเนาะ นี่เนาะ มาลุ้นกันเลยพี่น้อง ปีนี้ว่าสิได้กินปลา ว่าสิได้หลายกว่าเก่า หรือว่าสิได้น้อยกว่าเก่า ก็ยังบ่ฮู้เนาะ เพราะว่าเฮาก็ได้กะเกียมเมี่ยนแต่หัวปีพี่น้องเอ้ย ปีนี้ นี่ ลงมาแต่เช้าๆ พี่น้องเอ้ย เอาดินเปียก เพราะว่ามันมีน้ำ เฮาก็ต้องมาป้านตอนมันมีน้ำเนาะ เอาดินเปียก ถ้าเฮาดินฟง ดินแห้ง มันสิบ่อยู่ หน้ามันสิประมาณนี้ เป็นทั้งได้ใส่ผ้ากระตาดอยู่เนาะ อีกประมาณ 2-3 มื้อ คือสิสำเร็จ เพราะว่าลุงใหญ่ก็ช่วงนี้ก็แล้วแล้วพี่น้องเอ้ย เฮ็ดไฮ่เฮ็ดนานี่ ข้างนี้ก็นาลุงใหญ่ เฮ็ดแล้วแล้วพี่น้องเอ้ย นาหว่านนาแห้ง โอ้ย พี่น้องเอ้ย แห้งคักแห้งแน่ อันนี้จะว่านาหว่านนาแห้งคักเนาะ ใกล้ลำห้วยอยู่ แต่ว่าห้วยก็แห้งพี่น้องเอ้ย ยังบ่มีน้ำ นี่ น้ำพอเอาเจาะนี่แหละเนาะ พอได้ให้งัวกิน ให้งัวให้ควายกิน เฮ็ดนาก็สำเร็จไปแล้วพี่น้องเอ้ย สำหรับปีนี้เนาะ มีแต่มานั่งลุ้นว่าสิได้ข้าวส่ำใด มีแต่มาบำรุงรักษา มีแต่มาครัวรกหญ้ารกยุนั่น อัดน้ำอัดในเนาะ ถ้าน้ำมาก็ดีคือกันพี่น้องเอ้ย ฝนก็ทันได้ตก ถ้าฝนตกแล้วก็ย้านว่ามันเน่ามันนั่นเนาะ ก็ทันได้แตกลูก ทันได้แตกงอกดอกพี่น้องเอ้ย ก็เฮ็ดแล้วมื้อวานมื้อก่อนนี้ สำเร็จเสร็จสิ้นสำหรับนาปีเฮาเนาะ ลุงใหญ่ก็ได้เฮ็ดสำเร็จแล้ว ก็ลงมาเฮ็ดอันต้อนไปก่อนพี่น้องเอ้ย ตามภาษาวิถีชีวิตชาวไฮ่ชาวนาเฮาเนาะ หาอยู่หากิน ถ้าบ่เฮ็ดก็บ่มีกินพี่น้องเอ้ยเนาะ เฮ็ดไฮ่เฮ็ดนาแล้วก็ยังบ่แล้วบ่ทั่ว ต้องหาแนวกับแนวกินกับบาดนี้ ต้องหาเฮ็ดต้อนเฮ็ดลี พอได้ปูได้ปลาให้ลูกให้หลานได้กินยามนั้นเนาะพี่น้องเนาะ อยู่บ้านเฮา ถ้าบ่เฮ็ดก็บ่มีกินได้พี่น้องเอ้ยเนาะ เฮ็ดแต่นาก็คือสิได้กินแต่ข้าว จั่งซั้น เราก็ต้องหาแนวเฮ็ด หาปูหาปลากินนะพี่น้องเอ้ย ยามนี้ก็ โอ้ย พี่น้องเอ้ย โอ้ เดี๋ยวไปทางใดก็หญ้าเขียวมันทุ่มอยู่เนาะ ทันได้อันหยัง ทันได้ไถฮุดพี่น้องเอ้ย บางบ่อนบางอันนั้นเพิ่นก็ปลูกเอา คือลุงใหญ่นี่แหละเนาะ ก็ถือว่าเฮ็ดนาแห้งนาหว่านนั่นแหละพี่น้องเอ้ย เพราะว่านาเฮามันก็เป็นพื้นที่อันต่ำแน่ว่าซั่น บ่แม่นพื้นที่สูงเนาะ ถ้าว่าเฮาบ่หว่านไว้นี่ก็ฝนมานี่ก็มันสิน้ำท่วมพี่น้องเอ้ย เอากล้าน้อยลงมันก็เปื่อยถิ่มซื่อ เฮ็ดบ่ได้ มันก็เลยจำเป็นเฮ็ดนาหว่านแบบนี้พี่น้องเอ้ยเนาะ แต่ว่าสิจั่งใด ผลตอบรับมันหรือว่ามันสิสมบูรณ์บ่ สิได้บ่ เฮาก็นี่ก็ยังบ่ฮู้เนาะ ต้องมาลุ้นกันพุ้นแหละพุ้นแหละเอ้ย เป็นหมากข้าวพุ้นแหละเนาะ เฮ็ดพอได้อยู่ได้กินพี่น้องเอ้ย บ้านเฮาบ่ขาดบ่เขินก็อยู่ได้แหละเนาะ นี่แหละพี่น้องเอ้ย อยู่ไฮ่อยู่นาคือเก่าเด้อพี่น้องเอ้ย FC เนาะ ลุงใหญ่ก็บ่ได้ไปเวียกไปงานพี่น้องเอ้ยเนาะ มีแต่อยู่กับฮั้วกับสวนกับไฮ่กับนา กอหน่อไม้หน่อมัน ถ่ายไปนำท่งนำท่าพี่น้องเอ้ยเนาะ ให้พี่น้องได้รับเบิ่งรับชมกัน เพื่อว่าอยากชมบรรยากาศอันสดๆ ท้องไฮ่ท้องนาเนาะ บางบ่อนบางที่ก็พุ้นแหละ อยู่ทั้งในเมืองในนาเพิ่นพุ้นแหละพี่น้องเอ้ย อยู่มีแต่รถแต่รางเนาะ เสียงรถเสียงยนต์ เสียงตู้เสียงเทปเซล แต่ว่าบ่ได้ค่อยออกมาทั้งบรรยากาศอันบ้านนอกบ้านนาเฮาวันนี้ อยู่ป่าอยู่ดอน อยู่นำงัวนำควาย นำท่งนำท่า เฮ็ดฮั้วเฮ็ดสวนแบบนี้เนาะ ลุงใหญ่ก็ขออนุญาตบาดคำพี่น้องเอ้ย ถ่ายให้เบิ่งกันเนาะ ก็ขอขอบอกขอบใจขอบบุญขอบคุณหลายๆ เด้อพ่อแม่พี่น้องที่เข้ามาเบิ่งมาชมคลิปของลุงใหญ่เนาะ ถึงสิบ่มีประโยชน์แน่พี่น้องเอ้ย แต่ลุงใหญ่ก็ตั้งมกตั้งใจพี่น้องเอ้ยเนาะ อยากถ่ายลงให้ FC ได้เบิ่งบรรยากาศธรรมชาติ อันสวยสดงดงาม ต้นหญ้า งัวควาย พี่น้องเอ้ย ธรรมชาติอยู่บ้านนอกบ้านนาเฮาหายใจเต็มปอดพี่น้องเอ้ย สดชื่นนะ ลงมาเที่ยวท่ง มาเที่ยวท่าพี่น้องเอ้ย เฮ็ดฮั้วเฮ็ดสวน เฮ็ดต้อนเฮ็ดลี หาปูหาปลา ลุงใหญ่ก็สิถ่ายไปแบบนี้แหละพี่น้องเอ้ยเนาะ เพราะว่าจักหน่อยอีกฝนตกมานี่ก็เฮาก็แฮ่งสิได้ถ่ายไปเรื่อยเลยพี่น้อง เพราะว่าฝนตกลงมาแล้วมันก็น่าเบิ่งน่าชมเนาะ น่าเที่ยวซั่น ก็บ่มีผู้จักเบิ่งปานใดดอก แต่ว่าลุงใหญ่นี่มันก็แบบว่าภูมิใจในการที่ว่าเฮาได้ถ่าย หรือว่าดีใจในการที่เฮาได้เฮ็ดนะพี่น้องเอ้ยเนาะ ก็อยากเผยแพร่ให้พี่น้องได้ฮู้ได้ทราบการเคลื่อนไหวของเฮาว่าแต่ละมื้อละวันเฮาเฮ็ดหยังหั้นน่ะเนาะพี่น้องเนาะ นะครับ ก็บ่เป็นหยังพี่น้องเอ้ย เพราะว่าเฮาเฮ็ดไปแต่ละมื้อละวัน เฮาก็บ่ได้เฮ็ดให้ไผเดือดร้อน และเฮาก็บ่ได้เฮ็ดให้เจ้าของเดือดร้อนเนาะพี่น้องเนาะ มีแต่ว่าเอามาให้เบิ่ง ไผบ่อยากเบิ่งก็กดเลื่อนไปพี่น้องเอ้ย ก็ขอบบุญขอบคุณผู้กดไลค์กดแชร์กดติดตาม หรือว่ากดเป็นกำลังใจให้ลุงใหญ่มาโดยตลอดเนาะ ส่วนหลายก็มีแต่ทั้งพี่น้องฝั่งไทยพี่น้องเอ้ยเนาะ ขอขอบบุญขอบคุณเด้อพี่น้องเอ้ยเนาะ ขอให้อยู่ดีมีแฮงเบิดสู่คู่สู่คน ปีใดปีใดก็ถ่ายแต่ไฮ่นาให้เบิ่งนี่แหละพี่น้องเอ้ย เพราะว่าการที่เฮาสิออกไปข้างนอกเนาะ มันก็คือลุงใหญ่ได้เว้าไปเรื่อยๆเลยพี่น้อง เว้าแล้วเว้าอีก เว้าแล้วเว้าอีกเนาะ ก็คือว่ามันก็ต้องมีค่าใช้จ่าย ค่าอยู่ค่ากินพี่น้องเอ้ยเนาะ แต่ว่าครอบครัวเฮาเนี่ยมันก็บ่เพียงพอกับการที่ว่าสิออกไป มันก็เลยได้โจะได้หย่าได้หยุดก่อนพี่น้องเอ้ยเนาะ แต่ว่าก็บ่หย่าดอกพี่น้องเอ้ยเนาะ ถ้ามีโอกาสเฮาก็สิได้ไปคือเก่า แต่ว่าตอนนี้เฮาก็ได้หยุดพี่น้องเอ้ยเนาะ ได้ขออนุญาตบาดคำถ่ายเอาธรรมชาติหรือว่าบรรยากาศท้องไร่ท้องนาให้เอฟซีพี่น้องได้เบิ่งกันพี่น้องเอ้ยเนาะ นะ กะสิบ่หลายแหละพี่น้องเอ้ยเนาะ เพราะว่ามีแต่ความเว้าซื่อๆ และธรรมชาติให้เบิ่งเนาะ พอขึ้นมาฮอดเฮือนพี่น้องเอ้ย งานเข้าอีกแล้วพี่ ป้าใหญ่เพิ่นสั่งแห่มา ให้เทเฮือนครัวอีกแล้วนี่เนาะ เฮือนครัวบ่แล้ว สั่งแห่มาคันรถหนึ่งพี่น้อง แพงแพง แห่คู่มื้อนี่ก็ได้หน่อยเดียวหนึ่ง เฮือนครัวยังบ่แล้วพี่น้องเอ้ย เพิ่นสิเอามาเทเฮือนครัวเพิ่น ฝนตกแล้วเปียกเบิดทางนี้ เอ้ย ทางเฮือนครัวพี่ หลังจากอันเฮ็ดหว่านข้าวแล้ว เฮ็ดนาแล้ว มาก็บ่ได้พักผ่อนอีกแล้ว ป้าใหญ่เฮ็ดเส้นอีกแล้ว พี่ เฮือนครัว จักสิแม่นหยัง โหกหกพี่น้องเอ้ย เฮือนครัวเฮาก็ได้ ฝนตกแล้วก็อังน้ำแถวนี้นะ เปียกเบิด ยังบ่ได้เทเนาะ มันเปื้อน มันบวมเบิดพี่น้อง เตาฟืนเตาไฟเพิ่นเปียกแฉะเบิดเลย คันฝนตกมาแล้วก็เปียกเบิดทีบนี่นะ เลยป้าใหญ่เพิ่นก็สั่งอันแห่มาให้เท เทสิมา โอ้ หกจำพี่น้องเอ้ย ก่อก็ยังบ่ได้ก่อดอก สิอันเทพื้นอยู่ก่อน เฮ็ดพื้นมัน เพราะว่าน้ำบ่เข้า อันนี้น้ำเข้ามาเปียกชืดเบิดเลย เวลาฝนตกมาก็เฮ็ดอยู่เฮ็ดกินแล้วก็เปื้อนเปื้อน มั่งได้จ้ะวะนะ เอ้า วางออกว่าจ้ะ เอาพวกเต็นท์พวกนี้นะออกนะ เอานี่แหละ เครื่องครัวเดี๋ยวออกมาพี่แล้ว เอาที่ละนั่นก็ได้เนาะ ยังไงเนาะ เทเทื่อน้อย เออ คันมันบ่พอ เดี๋ยวนี้คือสิบ่ได้แล้ว คันมันบ่พอก็ให้มันโจะอยู่ซ่ำนี้ติ เด้อ คันบ่พอก็เอามันหม่องอันเฮ็ดครัวกินนี่เนาะ แม่น เพราะว่ามานี่เนาะ เวลาฝนตก น้ำเข้า เปื้อนเบิด เปื้อน เฮ็ดกินยาก ก็เลยเอามาก่อน ก็สิเอาแต่พุ่นมาเนาะ มื้อสองมื้อพุ่นแหละ เอาทีละหน่อยก่อน เทมื้อละสอบสองสอบ แม่น เพราะว่าเขาเจ้าขน เทเฮ็ดเป็นตอนหนึ่งก่อน มีแต่เอา นี่มาพี่เนาะ เอามันบ่ฝนตกมามันบ่เปียกบ่ซะ เอ้า แต่มันบ่ตกแล้วมื้อนี้นะ ไปสิตกก็ยับแล้วเนาะ เฮาเทแต่พุ้นแล้วออกมา เออ นั่นแหละจังหวะนั้น เทแต่พุ้นออกมา แล้วเฮาก็ต้องเอาตัวนี้ออกมานอกพี้ก่อน มาขังเราพี้ เทแล้วจะขนเข้ามาติ เดี๋ยว หรือว่าขนไปไว้พุ้นบ่ ทาง ไปทางไหน ทางหลังบ้านเด้อ โอ้ย เดี๋ยวสิ เอามานี่แหละมันใกล้ติ ใกล้ๆ มันพอเปียกย้อนดอก อันนี้ก็เบิ่งแน่พี่น้องเอ้ย น้ำขังเบิดเลย เปียกชื้นเบิด น้ำโหงเบิดเนาะ จักความ เฮ็ดเฮือน เฮือนบ่แล้วนะติ แต่ปวดนี่ ถ้าฝนตกแล้วก็ เล่นนี่เนาะ ถ้าฝนตกแล้วก็เปียกชื้นเบิด เฮ็ดยามใดก็บ่แล้วจักเทื่อ ได้ปูน 10 สอบ สิฮอดใส่ได้พี่น้องเอ้ย แล้วก็ให้ได้เครื่องจูไฟนี่ก็พอ เอาใส่คำบ่แล้วนี่ก็ มีแต่แนวแพงๆ เครื่องของก็ได้ ซื้อให้ก็ 10 สอบนั่นก็บ่ได้บ่จักครึ่งหนึ่ง หรือว่ากายครึ่งก็บ่แล้วก็จงไว้ทั้งนั้น ซื้อให้ก็ 4 เมกก้อน ต่อล้านเจ็ด ล้านแปด พี่น้องเอ้ย ของแพง โอ้ย มันเป็นหยังแพง มันบ่แล้ว แล้ว มาซะพี่น้องเอ้ย สิจัดก่อน จัดเทก่อนจักสอบเนาะ เทไว้ อันเฮือนซานนี่แหละ เฮ็ดเวียก เฮ็ดหลังจากหว่านข้าวแล้ว แล้วก็มาสู่งานอยู่เฮือนต่อบาดนี่ อันนี้เอาได้บ่ เอาโลดแล้ว ยังเก็บเมียนนี่ เจ้าประแจนะ เครื่องอุปกรณ์ มาตั้งขึ้น อ่ะ จ้ะ เอาก็ได้ เดี๋ยว ปัดเต็งแข็ง อึ๊บ ไป มันกระเทินเนี่ยเนาะ ยันว่า มันเมื่อย จะปิ่นบ่ จะปิดทางไหน อ่ะ ต้องซื้อหรอ ซื้อไว้เถอะ เออ ซื้อของว่าซื้อแล้วมาซื้อทีเดียวแล้ว เฮ็ดห้องครัวใหม่พี่น้อง เอา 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 โอเคนะ เอาอีกบ่ เอา เอาบ่ เอาบ่ โอ้ย หมดละหลายฮะ เอา เอาเบิด เนาะ มาห้องครัว สิเฮ็ดห้องครัวใหม่ บ้านเราสิแช่พืช พืชแล้วเนี่ย เออ แล้ว เอาบ่ ดิน โย่ เต็มแล้วเนาะ เก็บเอา หนักหมด เอาไม้ มีแต่มด ป้า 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 เฮ็ดห้องครัวใหม่คือเฮาติ โดนแล้ว ห้องน้ำของยังบ่ใช้งานเลย อ่ะ ดึงออก ดีได้ตีเงาได้บ่จ๊ะ นี่ได้แล้ว โอ้ย มีแต่มด มดมันบ่ แม่จะสิเอากระลุ่มออกบ่แม่ บ่ได้เอาออกแล้ว ยังชุดออกจักหน่อยเจ้าบ่ สิตกแล้ว ฮะ ยังชุดออกจักหน่อยเจ้า บ่ชุดดอก อันนี้มาใส่ไม้ ใส่ไม้เอา ใส่ไม้ก็ใส่อยู่เป็ดโอ้ข้างนอก เก็บไม่ออกก็ได้ เก็บไปใส่ทั้ง เก็บยัง เก็บให้ดิ แล้ว เอาเก็บ อ่ะ ยังพอ